천식을 방치하면 점점 숨이 차고 말하기조차 힘들어질 수 있어요. 심하면 응급실에 갈 만큼 심각한 호흡곤란으로 이어질 수도 있고요. 기침이나 숨찬 증상이 오래 반복된다면 천식을 의심해 봐야 해요. 이럴 땐 병원에서 정확한 진단을 받는 게 중요해요. 안녕하세요. 하이닥 건강전문 아나운서 김수연입니다. 요즘 천식으로 병원 찾는 분들 많으시죠? 오늘은 김정윤 선생님, 이희영 선생님과 함께 천식 치료와 예방에 대해 자세히 알아보겠습니다. 선생님 안녕하세요. 네, 먼저 한 분씩 자기소개 부탁드립니다. 네, 안녕하세요. 호흡기내과 전문의 이희영입니다. 오늘 정확한 천식 정보와 관리 팁을 전해드릴 수 있어서 매우 기쁩니다. 안녕하세요. 저는 내과 전문의 김정윤입니다. 천식에 대해 많은 분들이 궁금해하시는 부분을 쉽게 설명해 드리겠습니다. 네, 요즘 아침, 저녁으로 일교차가 큰 시기인데요. 그래서 감기 걸리시는 분들 많으실 것 같아요. 기침이나 가래, 숨이 차는 증상으로 병원에 오시는 분들 많다고 하는데요. 그런데 다들 그냥 감기겠지 하고 그냥 넘기는 경우도 많은데요. 혹시 이게 천식 신호일 수도 있을까요? 네, 충분히 그럴 수 있어요. 기침이 2주에서 3주 이상 계속되거나 밤이나 새벽에 심해진다면 감기보다는 천식을 의심해 봐야 해요. 특히 운동을 하거나 찬 공기를 마신 뒤 숨이 차고 쌕쌕 소리가 난다면 검사를 받아보는 게 필요합니다. 예를 들어 감기 같은데 잘 낫지 않는다고 느끼거나 밤에 기침 때문에 잠을 깨는 일이 반복이 된다면 그냥 넘기시지 마시고 병원에 오시는 게 좋아요. 네, 맞아요. 특히 아이들이 새벽마다 기침한다면 더 주의하셔야 하고요. 가족 중에 알레르기 비염이나 아토피 피부염, 천식병력이 있으면 천식 가능성이 더 높을 수 있어요. 네, 그냥 가벼운 증상이라고 해도 넘기지 않고 진료를 받아보는 게 중요할 것 같은데요. 천식과 감기 증상이 비슷하다 보니까 그냥 참고 넘기는 분들 많잖아요. 이거 정말 위험할 것 같은데요. 천식을 방치하면 점점 숨이 차고 말하기조차 힘들어질 수 있어요. 심하면 응급실에 갈 만큼 심각한 호흡곤란으로 이어질 수도 있고요. 밤에 잠을 못 잘 정도로 숨이 찬다면 바로 응급실에 가야 하는 상황일 수도 있어요. 사실 처음부터 흡입기 치료를 잘 받으셔서 관리하셨다면 이런 응급 상황을 막을 수 있었을 텐데 괜찮겠지 하고 참다가 악화돼서 응급실에 오시는 분들도 많아요. 그리고 천식을 그냥 방치하면 기도가 좁아지고 굳어지는 기도 리모델링이 생길 수 있어요. 이렇게 되면 나중에는 약으로도 조절이 잘 안 될 수 있어서 더 위험해요. 맞아요. 감기는 보통 일주일 안에 좋아지지만 기침이나 숨찬 증상이 오래 반복된다면 천식을 의심해 봐야 해요. 이럴 땐 병원에서 폐기능 검사 같은 천식 진단 검사를 받아서 정확한 진단을 받는 게 중요해요. 네, 계속 기침을 하면 가볍게 보지 않고 천식 검사를 꼭 받아봐야 할 것 같습니다. 선생님, 갑자기 숨이 차오를 때 이게 천식인지 아니면 그냥 과호흡인지 헷갈릴 때도 있잖아요. 이걸 어떻게 구별할 수 있을까요? 좋은 질문이에요. 천식은 숨을 내쉴 때가 더 힘들고 쌕쌕거리는 소리가 나는 게 특징이에요. 반면에 과호흡은 숨을 들이쉴 때 더 답답하고 손발 저림, 입 주변 얼얼함, 어지럼증이 같이 나타나죠. 과호흡은 불안, 긴장, 스트레스 상황에서 더 잘 생기고요. 또 천식은 흡입기 치료를 하면 좋아지지만 과호흡은 심호흡이나 종이봉투로 숨을 쉬면 나아진다는 차이가 있습니다. 그리고 밤에 숨이 차서 깨는 증상은 천식 가능성이 높아요. 혼자 판단하기 어려우면 꼭 전문가와 상의하시는 게 중요해요. 네, 천식 흡입약을 쓰면 좋아진다고 하셨는데 좋아져서 약 복용을 끊으면 안 될 것 같아요. 천식약 증상이 있을 때만 써도 된다고 들으신 분들은 정말 상태 안 좋을 때만 써도 괜찮은 건지 궁금한데요. 그건 아닙니다. 천식은 증상이 없을 때에도 기도 안에 염증이 남아있을 수 있어요. 약을 끊게 되면 염증이 쌓여서 예기치 않게 발작이 생길 수 있죠. 실제로 증상이 없다고 약을 중단했다가 심하게 악화돼서 다시 오시는 분들도 많이 계세요. 약을 꾸준히 사용하면 급성 악화, 입원, 심한 호흡곤란 같은 위험을 줄일 수 있어요. 증상이 없을 때에도 매일 흡입기 치료를 하는 것이 가장 중요한 치료예요. 흡입기는 증상이 없어도 매일 쓰는 약이라는 걸 꼭 기억하셔야 해요. 그리고 증상 조절뿐 아니라 미래 위험을 줄이는 데도 꼭 필요합니다. 네, 아까 전에 밤에 숨이 차서 깨는 증상은 천식일 가능성이 있다라고 말씀을 해주셨는데요. 밤에 숨 막혀서 깨는 분들도 계신데 이런 야간 증상은 어떻게 조절할 수 있을까요?
야간에 숨이 차서 깬다는 거는 천식이 잘 조절되지 않고 있다는 신호일 수가 있어요. 잘 때는 기도가 더 좁아지고 몸 안에 염증 반응도 심해지기 때문에 증상이 심해질 수 있습니다. 거기에 위식도 역류나 코막힘 같은 다른 문제까지 있으면 더 심하고요. 이럴 때는 진료를 받아서 흡입 스테로이드의 용량을 조절하거나 추가 약물이 필요하지 않은지 확인해 보는 게 좋아요. 경우에 따라 저녁으로 약을 사용하는 시간을 바꾸거나 추가 흡입제를 쓰는 방법도 도움이 될 수 있어요. 그리고 침실의 환경도 중요해요. 침구를 깨끗하게 관리하고 공기질을 신경 써주는 것이 도움이 됩니다. 맞아요. 흡입기 사용법은 주기적으로 병원에서 점검받고 필요할 땐 다시 배우는 것도 매우 중요해요. 네, 침실 환경이 중요하다고 말씀해 주셨는데요. 여행 가거나 피치 못할 상황일 때가 있잖아요. 이럴 때 천식 환자분들이 환경이 바뀌면 증상이 더 심해진다고 하는데 그 이유는 뭘까요? 네, 환경이 바뀌면 새로운 먼지, 곰팡이, 꽃가루 같은 알레르겐에 노출이 되기 때문이에요. 여기에 공기오염, 기온이나 습도의 변화, 심지어 낯선 환경에서의 스트레스까지 기관지를 더 민감하게 만들 수가 있죠. 예를 들어 여행에 갔을 때 숙소의 침구, 공기의 질, 냄새 때문에 증상이 악화되는 경우도 덜어 있습니다. 그래서 여행이나 이사할 땐 평소 쓰던 흡입기를 꼭 챙기시고 혹시 모를 상황에 대비해서 여분의 약도 준비해 두시는 게 좋아요. 출발 전에 병원에서 상담받고 예방약이나 응급약을 처방받는 것도 도움이 많이 되세요. 네, 그럼 천식 환자는 반려동물을 키우면 안 되는 걸까요? 아니요, 꼭 키우지 못하는 건 아닙니다. 다만 털이나 비듬에 알레르기가 있는 경우에는 천식 증상이 심해질 수 있기 때문에 주의가 필요해요. 알레르기 검사를 통해서 반려동물 때문에 증상이 악화되는 게 맞는지 명확히 확인하는 것이 좋아요. 만약 알레르기가 있는 게 맞다면 반려동물을 침실에 들어오지 못하게 하고 청소를 할 때는 헤파 필터가 달린 청소기를 쓰는 게 도움이 됩니다. 공기청정기를 사용하는 것, 카펫 제거, 동물의 목욕을 꾸준히 해주는 것도 좋고요. 맞아요. 완전히 회피하기 어려우면 이렇게 환경 관리를 단계적으로 실천해 주시는 게 중요해요. 무엇보다 가족 모두가 꾸준히 관리해 주시는 게 필요해요. 네, 환자 본인도 본인인데 가족이나 주변에서 도와주면 더 좋을 것 같아요. 이 천식 환자와 함께 사는 가족들이 신경 써야 할 부분이 있다면 몇 가지 좀 알려주세요. 무엇보다 집안의 공기 관리가 중요해요. 담배의 연기, 향수, 방향제나 같은 자극적인 냄새는 피하고 침구나 커튼은 자주 세탁해 주세요. 그리고 가족분들도 흡입기 사용법을 잘 익혀두시는 게 필요해요. 단순히 보는 것뿐만 아니라 직접 사용해보고 익숙해지시면 응급 상황에서도 당황하지 않으실 거예요. 병원에 언제 연락해야 하는지도 미리 알아두시면 좋고요. 가족들도 응급 상황에 어떤 약을 얼마나 써야 하는지 함께 알아두면 더 도움이 돼요. 평소 흡입기나 약을 어디에 두는지도 미리 알아두세요. 네, 미리 알고 있으면 위급 상황에 대처하기 수월할 것 같은데요. 천식은 완치가 없다고 하는데요. 정말 평생 관리만 해야 하는 걸까요? 맞습니다. 천식은 완치보다는 꾸준히 관리해야 하는 병이에요. 그렇다고 해서 늘 약을 많이 써야 하는 건 아니고요. 잘 관리만 된다면 나중에 약을 용량을 줄일 수도 있어요. 무엇보다 중요한 건 증상 조절뿐 아니라 폐기능을 유지하고 갑자기 숨이 차는 급성 악화를 예방하는 거예요. 실제로 잘 관리를 한다면 일상생활에 전혀 문제 없이 지낼 수 있고 증상 없이 지내시는 분들도 많아요. 다만 약을 멋대로 끊으면 다시 악화될 수 있기 때문에 꾸준한 관리가 필요해요. 약을 잘 쓰면 오히려 덜 고생하고 숨쉬기도 훨씬 편해지죠. 오늘은 이렇게 김정윤 선생님, 이희영 선생님과 함께 천식 치료와 예방에 대해 알아봤습니다. 시청자 여러분께 도움이 되셨길 바라면서요. 저희는 또 다른 건강 정보로 찾아뵙겠습니다. 선생님들 오늘 말씀 고맙습니다. 감사합니다.